ఆత్మీయులైన ప్రేక్షకులకు నమస్కారం. నేను డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది చాలా ముఖ్యమైనది. ఈ మధ్యకాలంలో ఎంతో మందిని వేధించే సమస్య ఆయాసం, దగ్గు. వీటికి సంబంధించిన సమగ్ర సమాచారం, అలాగే ఆయుర్వేద చికిత్సలు, ఈ సమాచారం తెలుసుకుందాం. ఈ దగ్గు కానీ, ఆయాసం కానీ, అలాగే దాంతో అనుబంధించి ఉండేటువంటి ఎక్కిళ్ళు కానీ, ఇవి నిజానికి నిలవనివ్వవు. ఊపిరి తీసేంత ఇబ్బంది పెడుతూ ఉంటాయి. కాబట్టి ప్రతి వాళ్ళు దీని గురించి తెలుసుకోవడం చాలా చాలా అవసరం. ఆయుర్వేదం ఈ ఉబ్బసం, ఎలర్జీలు వీటికి సంబంధించి చాలా చక్కటి వివరాలను చెప్పింది. అలాగే మంచి చికిత్సలను తెలిపింది. వాటికి మించి మీ ఇంట్లో మీరే తయారు చేసుకోగలిగేటువంటి అద్భుతమైనటువంటి గృహ చికిత్సలు కూడా చెప్పింది. వీటన్నిటినీ తెలుసుకుంటే ఈ దగ్గు, అలాగే ఉబ్బసం, ఇంకా దానికి అనుబంధించేటటువంటి ఇతర సమస్యలు వీటన్నిటిని ఎదుర్కోవచ్చు. ఉబ్బసం లేదా ఎలర్జీలు ఇలాంటివన్నీ కూడా మనం ఈ మధ్యకాలపు జబ్బులు అని అనుకుంటూ ఉంటాం. అంటే ఈ వాహన కాలుష్యం, అలాగే ఇంధన కాలుష్యం, ఇంకా ఈ పర్యావరణ కాలుష్యం, ఇలాగా ఈ పారిశ్రామికీకరణ కాలంలో, అంటే ఈ నగరీకరణ కాలంలో మన జీవితాన్ని కాలుష్యం ఆవరించేసి ఇక శాసిస్తుంది అని అనుకుంటూ ఉన్నాం. నిజమే. అయితే ఈ శ్వాసకోశ వ్యాధులు అనేవి ఏవైతే ఉన్నాయో ఇవి నిజానికి ఇప్పుడు కాదండి. పురాతన కాలం నుంచి అనాదిగా మనుషుల్ని ఇవి వేధిస్తూనే ఉన్నాయి. కాకపోతే వాటి విస్తృతి కానీ, తీవ్రత కానీ ఈ మధ్యకాలంలో బాగా పెరిగిపోతుంది. రోజు రోజుకి ఈ దగ్గుతో బాధపడేవాళ్ళు, ఆస్మాతో ఇబ్బంది పడేవాళ్ళు ఎక్కువ అవుతున్నారు. చూడండి, ఇంత గొప్ప శక్తివంతమైన యాంటీబయాటిక్స్ వస్తున్నాయి, శక్తివంతమైనటువంటి యాంటీ అలర్జిక్స్ వస్తున్నాయి. అలాగే శక్తివంతమైనటువంటి ఈ చికిత్సా ప్రక్రియలు, ఇన్హేలర్స్ అని, నెబులైజర్లు అని, ఇలాంటివన్నీ వస్తున్నాయి. అయినప్పటికీ కూడా ఈ సమస్యతో బాధపడేటువంటి వాళ్ళు పెరుగుతున్నారే కానీ తగ్గట్లేదు. నా దగ్గరికి వచ్చేటటువంటి పేషెంట్స్లో దాదాపు 25% ఈ తీవ్రమైనటువంటి దగ్గు, తీవ్రమైనటువంటి ఆయాసం వీటితో వచ్చేవాళ్ళే ఉంటున్నారు. అంటే దీన్ని బట్టి ఈ సమస్యల తీవ్రత మనం అర్థం చేసుకోవచ్చు. అందుకే అనాదిగా ఆయుర్వేదంలో కూడా ఈ శ్వాస సమస్యల పట్ల ప్రత్యేకమైనటువంటి శ్రద్ధను కనిపించారు మన ఆచార్యులు. కాస, అలాగే శ్వాస, హిక్క, ఈ ట్రయాడ్ అంటారు వీటిని. ఈ మూడింటిని కలిపి వర్ణించారు. వీటికి సంబంధించినటువంటి లక్షణాలు, చికిత్సలను తెలిపారు. అంటే కారణాలు, చికిత్సలు వీటన్నిటిని చాలా సమగ్రంగా ఆయుర్వేద శాస్త్రాలలో చెప్పారు. వీటికి అజరామరమైనటువంటి ఔషధాలని, అలాగే ఇక చికిత్సా ప్రక్రియల్ని వీటిని వెలుగులోకి తెచ్చారు. ఎలర్జీ కానీ, దగ్గు కానీ, ఉబ్బసం కానీ ఇలాంటి వాటికే కాదు, నిజానికి ఎక్కిళ్ళు ఇలాంటి సమస్యలకు కూడా చక్కగా పనిచేసేటువంటి ఔషధాలు ఆయుర్వేదంలో చాలా ఉన్నాయి. వీటిని చరకుడు, సుశ్రుతుడు, వాగ్భటుడు ఇలాగ ఆయుర్వేద సూత్రకారులు చాలా వివరంగా చెప్పారు. వీటిని మనం వివరంగా తెలుసుకోబోతున్నాం. వీటిల్లో ముఖ్యంగా చెప్పాల్సింది దగ్గు గురించి. అంటే కాస అంటారు ఆయుర్వేదంలో. కాస అంటే ఏమిటి అంటే దీని నుంచే కాఫ్ అనే పదం వచ్చింది. చూడండి, ఈ సాంస్క్రిట్ మూలం నుంచే కాఫ్ అనేటువంటి పదం వచ్చింది. అంటే కాస గురించి మన వాళ్ళు చాలా డెప్త్ తోటి చెప్పారో అర్థమవుతుంది. కాస అంటే దగ్గు. ఆయుర్వేద సూత్రకారులు దీన్నే కాసతే అనేన ఇతి కాసహ అన్నారు. అంటే ఏంటంటే నోటి నుంచి ఒక రకమైనటువంటి కుత్సిత శబ్దం చేస్తూ వచ్చేది కాస అని అర్థం. అలాగే కసతి కంఠాత్ ఊర్ధ్వం గచ్చతి అని కూడా అన్నారు. అంటే ఈ కంఠంలోంచి పైకి, ఊర్ధ్వం అంటే పైకి వచ్చేటటువంటి కుత్సిత శబ్దం అని దీనికి అర్థం. వాడుక భాషలో దగ్గుగా దీన్ని పిలుస్తారు. ఇలా దగ్గుగా పిలిచేటటువంటి, విడవకుండా వేధించేటటువంటి ఈ సమస్యకి ప్రధాన కారణం ఏమిటి అంటే పొగ, అలాగే దుమ్ము, అలాగే ధూళి ఇలాంటివి కారణాలు. ఇవి శ్వాసనాళంలో అడ్డుపడ్డాయనుకోండి, అప్పుడు ఏం జరుగుతుంది? ఆ భాగంలో చికాకు, అంటే అక్కడ ఒక ఇరిటేషన్ కలుగుతుంది. మరి ఇరిటేషన్ కదా దీన్ని బయటకు విసర్జించేటువంటి క్రమంలో ఈ దగ్గు అనేది పుడుతుంది. మరి దీనికి సంబంధించిన కారణాలు ఏమిటి? ఇది ముఖ్యంగా తెలుసుకోవాలి. సంక్షేపత క్రియాయోగో నిదానస్య చ వర్జనం ఉంటుంది ఆయుర్వేదం. అంటే కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. ఈ దగ్గుకి కారణాల విషయానికి మనం ఆలోచిస్తే ముఖ్యంగా చెప్పాల్సింది పొగని నోటి నుంచి కానీ, లేకపోతే ఈ ముక్కు నుంచి కానీ ఎక్కువగా పీల్చారనుకోండి, అప్పుడు దగ్గు అనేది వస్తుంది. అలాగే మరొక ముఖ్యమైన కారణం శ్రమ. శక్తికి మించి శ్రమ చేశారనుకోండి, అప్పుడు ఆ బలహీనతకి దగ్గు అనేది వస్తుంది. అలాగే ఇక ఆహారపరంగా పూర్తిగా బాగా ఏమాత్రం స్నిగ్ధత్వం లేని, ఎండిపోయినటువంటి తడి లేని ఈ ఆహారాలు తీసుకున్నారనుకోండి,
డ్రైడ్ ఫ్రూట్స్ ఇలాంటివి తీసుకుంటే కూడా అప్పుడు అశుష్క కాశ అంటే దగ్గు వస్తూ ఉంటుంది. అలాగే మరొక కారణం, ఆహారం తినేటప్పుడు పదార్థాలు పొరపాటున శ్వాసనాళం లోపలికి వెళ్ళాయనుకోండి, అప్పుడు కూడా ఈ దగ్గు వస్తుంది. దీన్నే మన వాళ్ళు పొలమారటం అని, అలాగే కొరబోవటం అని, ఇంకా పొరపోవటం అని ఇలా చెబుతూ ఉంటారు. ఇక ఈ తుమ్ము కానీ దగ్గులు కానీ ఇలాంటివి వచ్చినప్పుడు బలవంతంగా ఆపుకున్నారనుకోండి, దాన్ని ఆయుర్వేదంలో వేగావరోధం అంటాం. ఇలాగా బలవంతంగా తుమ్ముని దగ్గుని వీటిని ఆపుకున్నప్పుడు వచ్చేటటువంటి శబ్దం ఎలా ఉంటుంది అనేది ఆయుర్వేదంలో చెబుతూ సంభిన్న కాన్షియస్ సమతుల్య ఘోష అంటుంది ఆయుర్వేదం. అంటే ఏమిటంటే ఒక కంచు పాత్ర కింద పడింది అనుకోండి, ఎలాంటి శబ్దం వస్తుంది, అలాంటి శబ్దం వస్తుంది. ఈ దగ్గు రావడానికి ముందు కంఠంలో ముళ్ళు గుచ్చుకున్నట్టుగా అనిపిస్తుంది. శోకపూర్ణ గళాసక్తం అంటుంది ఆయుర్వేదం. అంటే ముళ్ళు గుచ్చుకున్నట్టుగా అనిపిస్తుంది. అలాగే దురద అనిపిస్తూ ఉంటుంది, అని అలా అనిపిస్తూ ఉంటుంది. ఇది పూర్వరూపం. కొన్నిసార్లు ఈ అన్నం కానీ నీళ్ళు కానీ వీటిని మింగటంలో ఇబ్బంది కూడా అనిపిస్తూ ఉంటుంది. ఇది ఎందుకు వస్తుంది అంటే దోష ప్రకోపం కారణాలు. ఆ దోషాలు, దానికి అనుబంధమైనటువంటి దోషాలు, అలాగే ఇవి ప్రకోపించినప్పుడు ధాతు క్షీణత జరుగుతుంది. ఇలా ధాతు క్షీణత జరిగిన దాన్ని బట్టి ఈ దగ్గుని 5 రకాలుగా ఆయుర్వేదంలో విభజించారు. అవి ఏమిటంటే 1 వాతకాశ, 2 పిత్తజ కాశ, 3 కఫజ కాశ, 4 క్షతజ కాశ, 5 క్షయజ కాశ. వీటికి సంబంధించి వీటి లక్షణాలకి కొద్దిగా వివరంగా తెలుసుకుందాం. వాతకాశ అంటే ఏమిటంటే ఇందులో గొంతు మారుతుంది, అంటే స్వరభేదం ఉంటుంది. అలాగే ఈ కణతలు కానీ ఈ తల కానీ ఇలాంటి వాటిల్లో నొప్పిగా అనిపిస్తూ ఉంటుంది. భోజనం జీర్ణమైన వెంటనే ఈ దగ్గు అనేది తగ్గిపోతుంది. ఇది ముఖ్యమైన లక్షణం. గొంతు ఎండిపోతుంది కదా, అలా ఎండిపోవటం వల్ల దగ్గుతున్నప్పుడు కంగుమని ఈ ధ్వని అనేది వస్తూ ఉంటుంది. అంటే ఒక రోక్షత్వం వల్ల ఇలా జరుగుతుంది. ఇక రెండోది పిత్తజ కాశ. పిత్తం అంటే ఏంటంటే హీటు, అంటే దగ్గు. ఇలాగా లోపల హీటు పెరిగినప్పుడు వచ్చేది. దగ్గుతో పాటు ఛాతీలో మంట ఉంటుంది, అలాగే జ్వరం ఉంటుంది, ఇంకా నోరు ఎండిపోతూ ఉంటుంది, అలాగే దాహం ఉంటాయి. ఇక మూడోది కఫజ కాశ. కఫం అంటే ఫ్లమ్. దీంట్లో తలనొప్పి ఉంటుంది, తలనొప్పి విపరీతంగా ఉంటుంది. అలాగే వేడి నీళ్ళు తాగారనుకోండి, ఈ దగ్గు తగ్గుతుంది. దగ్గుతో పాటు వాంతి వస్తున్నట్టుగా అనిపిస్తుంది. అలాగే అన్నం అనే దానిపైన ఇంట్రెస్ట్ ఉండదు, హిత ఉండదు. శరీరం అంతా భారంగా ఉంటుంది. గొంతులో దురద అనేది ఎక్కువగా ఉంటుంది ఈ రకం వెరైటీ కాశలో. ఇక నాలుగోది క్షతజ కాశ. క్షతం అంటే ఏంటంటే దెబ్బ తగలటం. దీని మూలంగా ఈ ధాతువులు క్షీణిస్తాయి, దాంతో ఈ దగ్గు అనేది వస్తుంది. ఇది ఓజోక్షయం వల్ల వస్తుంది. ఎక్కువగా స్త్రీ సంభోగం చేయడం కూడా ఒక కారణం అంటుంది ఆయుర్వేదం. అలాగే ఎక్కువగా ఒకవేళ బరువులు మోసారనుకోండి, అప్పుడు కూడా ఈ క్షతజ కాశ వస్తుంది. అలాగే ఎక్కువ దూరాలు నడిచినా వస్తుంది, ఎక్కువ శ్రమపడ్డా. అలాగే ఎక్కువ ప్రయాణాలు చేయటం వల్ల ఈ ఎమాసియేషన్ జరిగి ఇలాంటి కాశ వస్తుంది. గొంతులో సూదితో గుచ్చుకున్నట్టుగా నొప్పి అనేది వస్తూ ఉంటుంది. ఇది ముఖ్యమైన లక్షణం. అలాగే జ్వరం కూడా ఉంటుంది. కొన్నిసార్లు బాగా దగ్గరనుకోండి, శరీరం రంగు మారచ్చు. ఇక ఐదోది క్షయజ కాశ. క్షతజ అయిపోయింది, ఐదోది క్షయజ కాశ. క్షయం అంటే ఏంటంటే తగ్గటం. ఈ ధాతువులు పూర్తిగా క్షీణించాయనుకోండి, అప్పుడు వచ్చేటటువంటి ఈ దగ్గుని క్షయజ కాశ అంటారు. ఇది క్షయని అంటే టీబీని పోలి ఉంటుంది. సరిపడిన ఆహారాలు, సరిపడిన విహారాలు దీనికి దోహదం చేస్తూ ఉంటాయి. అలాగే ఎక్కువగా సంభోగంలో పాల్గొనటం, అలాగే మలమూత్రాన్ని బలవంతంగా ఆపుకోవటం, ఇవి కూడా ఈ క్షయజ కాశకి కారణం అవుతాయి. ఈ రకం కాశలో దగ్గులో దగ్గినప్పుడు కళ్ళు ఎక్కువ పడుతుంది, అంటే ప్రొడక్టివ్ కాఫ్ అంటారు. అలాగే ఈ కళ్ళను మీరు గమనిస్తే పసుపచ్చగా ఉంటుంది. ఇంకా ఒక రకమైనటువంటి దుర్గంధంతో కూడి ఉంటుంది. ఇది ఒక్కోసారి రక్తం కూడా దీంట్లో కనపడవచ్చు ఈ క్షయజ కాశలో. మరి ఇలాంటి దీనికి ఏం చేయాలి, ఎలాంటి చికిత్సలు ఉన్నాయి, ఇది తెలుసుకుందాం. రోగబలం, రోగి బలం, వీటిని బట్టి ఈ కాశ చికిత్స అనేది ఆధారపడి ఉంటుంది. దీని ఫలితాలు అనేది ఆధారపడి ఉంటుంది. మనిషి ఒకవేళ బలంగా ఉన్నాడు అనుకోండి, అలాంటప్పుడు ఎలాంటి దగ్గైనా తగ్గుతుంది. ఒకవేళ బలహీనంగా ఉన్నాడు అనుకోండి, అప్పుడు చిన్నపాటి దగ్గు కూడా అసాధ్యమైంది కింద తయారవుతుంది. దగ్గే కదా అని అసలు చేయడానికి లేదు, ఏదో స్టెప్సిల్స్ మింగుదాం అది అయిపోతుంది అనుకోవటానికి లేదు. ఎందుకంటే రోగి బలహీనంగా ఉన్నప్పుడు ఈ దగ్గు ఎక్కువ అయిపోతుంది. కాబట్టి ఇక్కడ బలాబలాలు ముఖ్యం. వాతం, పిత్తం, కఫం, ఇలాగే ఈ వాత, పిత్త, కఫజ కాశలు చికిత్సకి తేలిగ్గా లొంగుతాయి. అయితే లాస్ట్ 2 ఉన్నాయే, క్షతజ కాశ, క్షయజ కాశ అనేది,
ఇవి కొద్దిగా జాగ్రత్తగా ట్రీట్ చేయాలి. అంత తేలిగ్గా వీటిని తీసుకోకూడదు, కొంచెం కష్టమైనవి. కాబట్టి దోషాలు, అలాగే రోగబలం అంటే ఈ కాస, ఈ దగ్గు ఏ స్థాయిలో ఉంది, అలాగే రోగి బలం, వీటిని బట్టి ఔషధాలని ఎంచుకోవాల్సి ఉంటుంది. సరే, మరి ఎలాంటి ఔషధాలు అంటే ఈ దగ్గును తగ్గించే వాటిలో చాలా సౌమ్యమైనది ఏమిటి అంటే వాస అవలేహ్యం. వాస అనేది ఇది చాలా అద్భుతమైనటువంటి మూలిక. ఈ వాస అనేది దొరుకుతున్నప్పుడు ఈ ప్రాణ భయం అనేది అవసరం లేదంటాడు శాస్త్రకారుడు. చాలా గొప్ప ఔషధి ఇది. దీని నుంచి వాసావలేహ్యం అనేది తయారవుతుంది. అలాగే కంటకారి అవలేహం అనేది మరొకటి, ఇది కూడా చక్కటి సౌమ్యమైన ఔషధం. అలాగే ఇరిటేషన్ తగ్గించేది సూతశేఖర రసం, అలాగే ద్రాక్షాసం ద్రాక్ష నుంచి తయారవుతుంది, అలాగే లక్ష్మీ విలాస రసం, ఇంకా చ్యవన్ప్రాశ అవలేహం, ఇలాగా చాలా చక్కటి ముఖ్యమైనటువంటి ఔషధాలు ఉన్నాయి. వీటిని వైద్య సలహాతో వాడుకోవచ్చు. ఇవి అన్ని రకాల దగ్గులు తగ్గడానికి పనికొస్తాయి. ఇక వాతపిత్త కఫంతో కూడినటువంటి కాసులు ఉన్నాయనుకోండి, అంటే 3 దోషాలు బలంగా ఉన్నాయనుకోండి, అప్పుడు సితోపలాది చూర్ణం అని ఉంటుంది. సిత అంటే పటిక బెల్లం, అంటే దీని నుంచి తయారయ్యేది. అలాగే తాడిసా చూర్ణం అనేది కూడా బాగా పనిచేస్తుంది ఈ త్రిదోషాల ఇన్వాల్వ్మెంట్ ఉన్నప్పుడు. అలాగే లవంగంతో తయారైన ఒక ఔషధం ఉంది, లవంగాదివటి, ఇది కూడా ఈ దగ్గును తగ్గించడంలో త్రిదోషజన్య కాసలో చాలా చక్కగా పనిచేస్తుంది. ఇంకా భృంగరాజాశ్వం అనేది కూడా బాగుంటుంది. ఇది ముఖ్యంగా ఎనీమియా రిలేటెడ్ కాఫ్లో బాగా పనిచేస్తుంది. దీన్ని ఒక 30 ml చొప్పున రోజుకి 3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. ముఖ్యంగా క్షయజం అంటే ఏంటంటే ఎమాసియేషన్ వల్ల వచ్చేటువంటి దగ్గులో ఇది చాలా బాగా పనిచేస్తుంది, ఎందుకంటే ఇది ఎనీమియాని కరెక్ట్ చేస్తుంది. అలాగే అగస్త్య రసాయనం అనేది ఉంటుంది, ఇది కూడా ఈ ఈ ఎమాసియేషన్ అంటే బలహీనత వల్ల వచ్చేటువంటి దగ్గులో బాగా పనిచేస్తుంది. ఇక్కడ ఈ క్షతజకాశ క్షయజకాశ అంటే ఎమాసియేషన్ వల్ల, అలాగే పూర్తిగా ఎండిపోవటం వల్ల క్షయజం అంటే ఏంటంటే పూర్తిగా ధాతు క్షయం జరగటం వల్ల వచ్చినటువంటి దగ్గులలో ఈ ధాతులు క్షీణిస్తాయి. కాబట్టి వీటితో పాటు రసాయనాలు అనే వాటిని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. రసాయనాలు అంటే ఏమిటి? రసాది ధాతువుని శక్తివంతం చేసేవి. వీటిలో ముఖ్యమైనది భృంగరాజ రసాయనం, అలాగే సిద్ధ మకరద్వయం, అలాగే లక్ష్మీ విలాస రసం, ఇలాంటివి వీటిని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇక ఒక మంచి హోమ్ రెమెడీ ఉంది, బూడిద గుమ్మడికాయ. ఈ బూడిద గుమ్మడికాయ తాలూకు ఆ మొక్క తాలూకు వేళ్ళు వీటిని తెచ్చుకొని ఎండబెట్టి పొడి చేసుకోవాలి. పొడి చేసుకొని ఆ పొడిని గోరువెచ్చని నీళ్ళకి కలిపి బూస్ట్ బోర్న్విటా ఎలా తాగుతారో అలాగే ఒక 3 గ్రాముల మోతాదుగా తీసుకోవాలి. దీంతో ఈ అన్ని రకాల దగ్గులలో చాలా అమేజింగ్ రిజల్ట్ ఉంటుంది. ఇక తీవ్రమైనటువంటి దగ్గుతో ఈ శరీరం కృషించిపోయిందనుకోండి, అప్పుడు అజామాంస రసాయనం అని ఉంటుంది, ఇది చాలా చక్కగా పనిచేస్తుంది ఇలాంటి ఎమాసియేషన్ రిలేటెడ్ కాఫ్స్లో. ఇక ఈ సందర్భంగా దగ్గు తగ్గాలంటే కొన్ని పథ్యాపథ్యాలు పాటించాలి. పెసలు, అలాగే మినుములు, ఉలవలు, వెల్లుల్లి, దానిమ్మ వీటిని యథోచితంగా తీసుకోవాలి. అప్పుడు ఎలాంటి ఇరిటేషన్ ఉండదు. కాబట్టి ఇది జాగ్రత్తగా గుర్తుపెట్టుకోండి. దగ్గున్నప్పుడు పెసలు తినొచ్చు, ఎలాంటి హాని చేయవు. అలాగే మినుములు తినొచ్చు, అలాగే ఉలవలు తినొచ్చు, వెల్లుల్లి తినొచ్చు, దానిమ్మ తినొచ్చు. ఇంకా మేకపాలు, మేక నెయ్యి ఇవి కూడా మంచివి దగ్గు తగ్గడానికి. ఇవి ఔషధంగా కూడా పనిచేస్తాయి. అయితే ఇది పథ్యాలు. మరి అపథ్యాలు ఏమిటి? తినకూడని వేవిడి దగ్గున్నప్పుడు అంటే పెరుగు తినకూడదు, తన్నీళ్ళు తాగకూడదు, అలాగే తీపితో కూడినటువంటి పాయసాలు ఇలాంటి కఫాన్ని పెంచుతాయి. కాబట్టి వీటిని తినకూడదు. అడిగి మించి పగలు నిద్రపోకూడదు. పగటి నిద్రతో కఫం పెరిగి దగ్గు ఎక్కువ అవుతుంది. కాబట్టి పగటి పూట నిద్ర నిషిద్ధం ఉంటుంది ఆయుర్వేదం. అలాగే చలిగాల్లో కూడా తిరగకూడదు. ఇదంతా దగ్గు గురించి. మరి అతి ముఖ్యమైన మరొక సమస్య ఈ శ్వాసకోశ వ్యాధుల్లో ముఖ్యమైనది ఆయాసం, అంటే శ్వాస పీడించేటటువంటి ఈ శ్వాస జబ్బు అంటే ఏమిటి అంటే ఊపిరి తీసుకోవడంలో ఇబ్బందిగా ఉంటుంది, ఊపిరి వదలటంలో కూడా ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. దీన్ని బారిన పడ్డ వాళ్ళల్లో గుండె చాలా బరువుగా అనిపిస్తూ ఉంటుంది. అలాగే వీజింగ్ అంటే పిల్లి కూతలు కూడా వస్తూ ఉంటాయి. ఉబ్బసం ఈ శ్వాసలో ఒక ప్రధానమైనటువంటి సమస్య అంటే లక్షణం. అంటే ఊపిరి తీసుకోవాలన్నా ఊపిరి వదలాలన్నా చాలా ఇబ్బందిగా ఉంటుంది. మరి ఇలాంటి ఈ ఆయాసానికి కారణాలు ఏమిటి? ఇది తెలుసుకోవడం చాలా ముఖ్యం. వేడిగా ఉండేటటువంటి ఎండు మిరపకాయలు లాంటివి ఎక్కువగా తిన్నారనుకోండి, అప్పుడు ఈ ఉబ్బసం సమస్య వస్తుంది. అలాగే చల్లటి పదార్థాలు ఎక్కువ తీసుకున్నారనుకోండి, అప్పుడు కూడా వస్తుంది. అలాగే చల్లటి ప్రదేశాలలో ఎక్కువగా తిరిగారనుకోండి, అప్పుడు కూడా వస్తుంది. ఇంకా ధూళి, దుమ్ము వీటికి ఎక్కువగా గురైనా, వీటిని ఎక్కువగా పీల్చుకున్నా అప్పుడు కూడా ఈ ఆయాసం వస్తుంది. ఇంకా పెద్ద పెద్ద బరువులు మోసారనుకోండి, అప్పుడు కూడా వస్తుంది.
ఇంకా ఎక్కువసేపు నడిచినా వస్తుంది. అలాగే మలమూత్రాన్ని బలవంతంగా ఆపుకున్నా కానీ ఆయాసం వస్తుంది. అన్నిటికి మించి ఎక్కువ ఉపవాసం ఉన్నా కానీ ఈ ఆయాసం ఉంటుంది. సరే, మరి ఈ ఆయాసం అన్నీ ఒకటేనా? ఈ ఆస్మా అనేది వీటిలో ఏమైనా రకాలు ఉన్నాయా? అసలు ఆయుర్వేదం ఎలా సమీక్షిస్తుంది ఈ ఆయాసాన్ని? ఇది చూద్దాం. వీటిలో ఇది కూడా అంతే. ఈ ఆయాసం అనేది 5 రకాలు. ఒకటి మహాశ్వాస. ఇందులో చాలా కష్టపడుతూ దీర్ఘంగా ఊపిరి తీసుకుంటాం అనేది కనిపిస్తుంది. శ్వాస తీసుకునేటప్పుడు శబ్దం వస్తుంది. అలాగే నోరు తెరుచుకొని గాలి ఎక్కువగా పీలుస్తూ ఉంటారు. ఈ టైంలో చుట్టుపక్కల జరుగుతున్నటువంటి విషయాల మీద ధ్యాస అనేది ఉండదు. మలమూత్రాలు ఆగిపోతాయి, మాట సరిగ్గా రాదు. వీటితో ఈ మానసిక వ్యధకి లోనవుతూ ఉంటారు. ఇది చాలా జాగ్రత్తగా ట్రీట్ చేయాల్సినటువంటి పరిస్థితి. ఇక రెండోది ఊర్ధ్వశ్వాస. అంటే ఏంటంటే ఈ పీల్చుకునేటువంటి గాలి తక్కువగా, విడిచే గాలి దీర్ఘంగా కొనసాగుతుంది. నోరంతా తెల్లగా అవుతుంది. అలాగే రుచి అనేది ఉండదు. అప్పుడప్పుడు మూర్చిపోతూ ఉంటారు. ఛాతిలో బాధగా అనిపిస్తూ ఉంటుంది. ఊర్ధ్వశ్వాస చికిత్సకి చాలా జాగ్రత్తగా దీన్ని ట్రీట్ చేయాలి. ఇది నెమ్మదిగా లొంగుతుంది. దీన్ని ఆయుర్వేదంలో కష్టసాధ్యం అంటారు. సాధ్యమే, కానీ కష్టంతో సాధ్యం అవుతుంది. ఇక మూడో రకం చిన్న శ్వాస. చిన్న అంటే బిట్స్ అని. ఇందులో శ్వాస మధ్య మధ్యలో ఆగిపోతూ ఉంటుంది. చెమట ఎక్కువగా పడుతూ ఉంటుంది. అలాగే కడుపు ఉబ్బరింపుగా అనిపిస్తుంది. మూర్ఛలు ఇలాంటివి ఉంటాయి. నోరు ఎండుకుపోతూ ఉంటుంది. శరీరం కృషిస్తుంది. ఇవి ప్రధాన లక్షణాలు. ఇది కూడా అంతే. ఇది కష్టసాధ్యం. అంటే ఏంటంటే సాధ్యమే, కానీ కష్టంతో సాధ్యం అవుతుంది. ఇక నాలుగోది కామన్గా మనం చూసేది తమక శ్వాస. తమస్సు అంటే ఏంటంటే చీకటి. అంటే ఈ గాలి పీల్చుతున్నప్పుడు కొంచెం చీకటి బరువుగా బయలు గమ్మినట్టుగా అనిపిస్తూ ఉంటుంది. తమక శ్వాస అంటారు ఆయుర్వేదంలో. సాధారణ పరిభాషలో ఉబ్బసం అని అంటూ ఉంటారు. ఎక్కువ మందిలో కనిపించే సమస్య ఇదే. ఈ అన్ని రకాల శ్వాసలలో కూడా, అంటే ఆయాసాలలో కూడా. కూర్చుంటే హాయిగా ఉంటుంది. దీని ఆయుర్వేదం ఏం చెప్తుందంటే ఆసీనే లభతే సౌఖ్యం ఉంటుంది. అంటే నిలకడగా కూర్చుంటే కాస్త ఫ్రీగా ఉంటుంది. ఏమాత్రం శ్రమ పడ్డా కానీ ఆయాసం వచ్చేస్తుంది. అలాగే పడుకుంటే ఆయాసం ఎక్కువ అవుతుంది. ఇది మరొక ముఖ్యమైన లక్షణం. ముఖ్యంగా ఇలా పడుకుంటే ఆయాసం ఎక్కువ అవుతుందంటే గుండె ఇన్వాల్వ్ అయిందని అర్థం. కార్డియాక్ ఆస్తమా అంటారు. ఈ తమక శ్వాస ఉండేవాళ్ళు పరిసరాలు ఎప్పుడు వేడిగా ఉండాలని, వేడి నీళ్ళు తాగితే రిలీవింగ్గా ఉంటుందని, కాఫీ తాగితే రిలీఫ్ ఉంటుందని అనుకుంటూ ఉంటారు, కోరుకుంటూ ఉంటారు. దీని ఆయుర్వేదం ఎలా చెప్తుందంటే ఉష్ణం చైవాది సందతే అంటుంది. అంటే ఏంటంటే ఉష్ణత్వాన్ని కోరుకుంటూ ఉంటారు. శ్వాస ఎక్కువగా తీసుకుంటున్నప్పుడు పిల్లికోతలు, ఆయాసం ఇలాంటివి కూడా వస్తాయి. విపరీతంగా దగ్గరనుకోండి, కఫం బయటకు పోతే అప్పుడు ఆ ఉపశమనం తగ్గుతుంది. అంటే ఒక ప్లగ్ లాగా మ్యూకస్ తయారవుతుంది. అది పోతే కానీ రిలీఫ్ రాదు. ఇది ముఖ్యమైన లక్షణం. ముఖ్యంగా శరీరం అంతా కూడా దీంతో ఆక్సిజనేషన్ ఉండదు కాబట్టి కృషించిపోతుంది. ఆయుర్వేదం శ్లేష్మనః అముచ్యమానేతు కృశం భవతి దుఃఖితక అంటుంది. ఈ తమక శ్వాస వస్తూ పోయేటటువంటి సమస్య కాబట్టి ఈ జబ్బు కనపడ్డప్పుడల్లా చికిత్స తీసుకోవాల్సినటువంటి అవసరం ఉంటుంది. అంటే కాలయాపన చేయాల్సి ఉంటుంది. ఆయుర్వేదం దీన్ని యాప్య వ్యాధి అంటుంది. అందుకే ఇక ఐదోది క్షుద్ర శ్వాస. క్షుద్రం అంటే ఏంటంటే అల్పం. ఇది ఎలర్జీ, దగ్గు ఇలాంటి దాని కింద దీన్ని చెప్పుకోవచ్చు. కొంతసేపు మాత్రమే ఉంటుంది. ఒక్కోసారి దాంతో అదే తగ్గిపోతుంది. ఇందులో ఆయాసం వంటివి ఏవి ఉండవు. శ్వాస తీసుకోవడంలో కొంత ఇబ్బంది కనపడుతుంది. క్షుద్ర శ్వాస చికిత్సకి పూర్తిగా నయమవుతుంది. సరే, మరి ఈ ఆయాసానికి ఎలాంటి ట్రీట్మెంట్ ఉంటుంది ఇది తెలుసుకుందాం. శ్వాస సమస్యకి దశమూలారిష్ట, కనకాసవం, శ్లేష్మాంతక రసం, శృంగిభస్మం, శుభ్రభస్మం, శ్వాస కుఠార రసం, అలాగే చిత్రపుంజ కల్పం ఇలాంటివి బాగా పనిచేస్తాయి. అయితే వీటిని ఎప్పుడు కూడా డాక్టర్ సలహాతోటే తీసుకోవాల్సి ఉంటుంది. మీ వంతు మీరుగా వాడుకోగలిగేటటువంటి ఒక మంచి గృహ చికిత్స ఉంది. శ్వాస అంటే ఆయాసం ఉన్నప్పుడు 15 మిల్లీలీటర్లు అంటే 1 టేబుల్ స్పూన్ అల్లం రసాన్ని ఫ్రెష్గా తీయండి. దీనికి 3 గ్రాముల తేనెను కలపండి. ఈ మిశ్రమాన్ని ఉదయం, మధ్యాహ్నం, రాత్రి తీసుకుంటూ ఉంటే శ్వాసలో అమోఘమైన ఫలితం కనిపిస్తుంది. అలాగే శొంఠి గైరికం, స్వర్ణ గైరికం అంటారు. ఇది ఆయుర్వేద మెడికల్ షాప్లో దొరుకుతుంది. ఎర్రటి పొడి. శొంఠి గైరికం పొడుల్ని మిక్స్ చేసేసి ఈ మిశ్రమాన్ని 1 గ్రాము చొప్పున సమాన భాగాలుగా తీసుకోవాలి. తీసుకొని తేనె కలిపి రోజు 2 సార్లు తీసుకుంటూ ఉండాలి. శొంఠి గైరికం రెండింటిని మిక్స్ చేసి పెట్టుకొని దాన్ని 1 చిటికెడు తీసుకొని కాస్త తేనె కలుపుకొని తీసుకుంటూ ఉండాలి. దీంతో ఎలర్జీతో కూడినటువంటి దగ్గు, అలాగే ఆస్మా ఇలాంటివి తగ్గుతాయి. ఇక తీవ్రమైనటువంటి ఉబ్బసం ఉండే వాళ్ళకి ఒకసారి రాజౌషధాలు ఇస్తూ ఉంటాం.
సమీర పన్నగ రసం ఇలాంటివి, వీటితో మంచి ఫలితం ఉంటుంది. అలాగే ఈ తామ్ర భస్మం, దీనికి కాస్త తిప్పతీగ చూర్ణం కలిపి ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. లేకపోతే ఈ శిలాజిత్ భస్మం, దీన్ని కూడా కలిపి ఒక 40 భాగాలు చేసి రోజుకి 2 భాగాలు చొప్పున ఒక 20 రోజుల పాటు తేనెతో ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. దీంతో మంచి ఫలితం ఉంటుంది ఆస్మాలో. అయితే ఆస్మా ఉన్నప్పుడు పథ్యాపథ్యాలు పాటించడం చాలా ముఖ్యం. ముఖ్యంగా తినాల్సినవేవి, తినకూడనివేవి అనేది తెలుసుకోవాలి. ఆస్మా ఉన్నప్పుడు, ఉబ్బసం ఉన్నప్పుడు తినాల్సినవి ఏమిటి అంటే గోధుమ అన్నం, అలాగే ముల్లంగి, అలాగే పొట్లకాయ, వెలగపండు ఇలాంటివి తినాలి. ఇవి ఆహారాలు మాత్రమే కాదు, ఔషధాలుగా కూడా పనిచేస్తాయి. ఒకవేళ మాంసాహారాలు అనుకోండి, శొంఠి, మిరియాలు, అల్లం ఇవి నాన్ వెజిటేరియన్ డైట్కి చేర్చి ఈ మాంసరసాలకి వాటిని అప్పుడు తీసుకోవచ్చు. ఇక ఆయాసం ఉన్నప్పుడు తినకూడనివేవి ఇది కూడా తెలుసుకోవాలి. పుల్లగా, చల్లగా ఉండేటువంటి పదార్థాలకి దూరంగా ఉండాలి. అలాగే పుల్లటి పెరుగు పూర్తిగా మానేస్తే మంచిది. ఇంకా ఆయాసం ఉన్నప్పుడు పగటి నిద్ర, అలాగే వర్షంలో తడవటం ఇలాంటివి మంచిది కాదు. అసలు ఈ దగ్గు కానీ ఆయాసం కానీ ఇవి క్రానిక్గా బాధిస్తున్నప్పుడు చెప్పుకున్నాం కదా, వీక్నెస్ వల్ల ఇవి ఎక్కువ అవుతాయి. కాబట్టి దీనికి అనుబంధంగా ఈ రసాయనాలని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. అంటే రసాది ధాతువుని శక్తివంతం చేసేది. రసరక్త మాంసం, మేధు, అస్థి, మజ్జ, శుక్రాలు అనేది సప్తధాతువులు. వీటిని స్ట్రెంథన్ చేసేవాటిని రసాయనాలు అంటారు. అంటే కానీ ఆయుర్వేదంలో రసాయనాలు అంటే కెమికల్స్ కాదు. ఈ రసాయన ఔషధాలతో శరీరం బలాన్ని పుంజుకుంటుంది. దీంతో ఈ వ్యాధుని తట్టుకునేటువంటి సామర్థ్యాన్ని శరీరం దీనికి సామర్థ్యం అనేది వస్తుంది. దీంతో ఈ వ్యాధులు రాకుండా ఉంటాయి. ఒకవేళ వ్యాధులు వచ్చినా కానీ త్వరగా నయం అవుతాయి. ఈ రసాయన ఔషధాల్లో ముఖ్యమైనది ఏమిటి అంటే భృంగరాజ ఆశ్వం చాలా ముఖ్యమైనది. దీన్ని ఒక 30 ml చొప్పున, అంటే ఒక 2 టేబుల్ స్పూన్ల చొప్పున రోజుకి 3 సార్లు తీసుకుంటే దగ్గు, ఉబ్బసం ఇలాంటి సమస్యలు తగ్గుతాయి. ఇలాంటి వాటిని తగ్గించడంతో పాటు రసాయనంగా కూడా ఇది పనిచేస్తుంది. ఇది ఊపిరితిత్తులు తాలూకు స్ట్రెంత్ని పెంచుతుంది. అంటే ఊపిరితిత్తుల బలాన్ని ఇది చేకూరుస్తుంది. అవి బలాన్ని పుంజుకునేలా చేస్తుంది. దుమ్ము, ధూళి వీటిని తట్టుకునేలాగా ఈ భృంగరాజాసం అనేది తీర్చిదిద్దుతుంది. అలాగే ఆగస్త్య రసాయనం, చ్యవన్ప్రాశ ఇలాంటివి కూడా చాలా చక్కగా పనిచేస్తాయి. ఇంకా స్వర్ణం, అబ్రకం, అలాగే స్వర్ణం మాక్షిక భస్మం ఇలాంటివి కూడా చాలా బాగా ఉపయోగపడతాయి. ఇక ఇలాంటిదే మరొక సమస్య ఎక్కిళ్ళు, అంటే హిక్క. హీనత్తీతి ఇది హిక్క అంటుంది ఆయుర్వేదం. అంటే తరచుగా గాలి పీల్చుకుంటున్నప్పుడు ఈ ఒక అనీజీనెస్, బాధ ఎక్కువ అవుతుంది. ఇది దీని అర్థం. వాతావరణం అలాగే కఫం ఇవి దోషాలు పెరిగాయి అనుకోండి, అప్పుడు శరీరం వీటి ప్రభావానికి లోనవుతుంది. అలాగే ఈ ఎక్కిలు రావడానికి మరొక ముఖ్యమైన కారణం శ్రమకు గురైనప్పుడు కూడా ఇది వస్తుంది. సాధారణ భాషలో దీన్ని ఎక్కిళ్ళు అంటారు. దీన్ని హిక్కప్స్ అని పేరు. అందుకే హిక్క అనే పదం నుంచి హిక్కప్స్ అనేది పుట్టింది. శరీర పైభాగంలో ఉండేటువంటి ప్రాణవాయువు ఉదాన వాయువుతో కలిసి పైకి వస్తూ ఎక్కిళ్ళ కింద మారుతుంది. ఇది లోపల నుంచి అవయవాలన్నింటినీ బయటకు వస్తాయేమో అన్నంత తీవ్రంగా బాధిస్తుంది. కొన్ని రకాల ఎక్కిళ్ళు విడవకుండా నెలల పాటు బాధిస్తాయి. ఎక్కిళ్ళకి ముందు కంఠంలో, అలాగే ఛాతీలో భారంగా ఉన్నట్టు అనిపిస్తుంది. నోరు వగరగా అనిపిస్తుంది. కడుపులో గడబిడ ఇలాంటి శబ్దాలు వస్తాయి. అయితే పూర్తిగా పథ్యం చేస్తూ సరైన మందులు పూర్తికాలం వాడుతూ దోషాన్ని సరి చేసుకుంటే ఎక్కిళ్ళు త్వరగా తగ్గుతాయి. కానీ ఎక్కిళ్ళని తొలి దశలో నిర్లక్ష్యం చేశారనుకోండి, అప్పుడు అది మహాహిక కింద మారుతుంది. దీంతో శరీరం లోపల ఉండేటువంటి అవయవాలు తీవ్రంగా ప్రభావితం అవుతాయి. కాబట్టి కొన్నిసార్లు ఇది ప్రాణాంతకంగా కూడా పరిణమించవచ్చు. సరే, మరి వీటిలో ఏ రకాలు ఉన్నాయి హిక్కాలో, ఇది కూడా తెలుసుకుందాం. ఒకటి అన్నజ హిక్క. ఇది ఆల్కహాల్ ఇలాంటి వాటిని ఎక్కువగా తీసుకోవటం, అలాగే తీవ్రమైనటువంటి కోపం, అలాగే ఎక్కువగా మాట్లాడటం, ఎక్కువగా ప్రయాణాలు చేయటం, ఎక్కువగా నవ్వటం ఇలాంటి వాటి వల్ల వస్తుంది. ఇది చికిత్సకి సాధ్యం. ఇక రెండోది యమజ హిక్క. ఇందులో 2 ఎక్కిళ్ళు వచ్చి ఆగిపోతూ ఉంటాయి. తిరిగి కొంతసేపు అయిన తర్వాత మళ్ళీ వస్తాయి. ఇది కూడా చికిత్సకి సాధ్యమవుతుంది. ఇక తర్వాతది క్షుద్ర హిక్క. క్షుద్రం అంటే అల్పం. ఇది పెద్దగా బాధించదు, కానీ చాలా చికాకు కలిగిస్తుంది. ఇక తర్వాతది గంభీర హిక్క. ఒక్కోసారి ఊపిరి తీసుకోలేకపోవటం, అలాగే చాలా కష్టంగా ఊపిరి తీసుకోవటం ఇలాంటివి ఇందులో కనిపిస్తాయి. గంభీర హిక్క. ఇది చికిత్సకి కొంచెం కష్టంగా ఉంటుంది, కాబట్టి జాగ్రత్తగా ట్రీట్ చేయాలి. ఇక తర్వాతది మహాహిక్క. ఇందులో ఈ ఎక్కిళ్ళు వచ్చి అన్ని అవయవాలు కూడా క్షీణించిపోతూ ఉంటాయి. తలనొప్పి, కడుపు నొప్పి ఇలాంటివి తీవ్రంగా ఉంటాయి. ఇది కూడా ట్రీట్మెంట్కి కొంచెం డిఫికల్ట్, కాబట్టి జాగ్రత్తగా ట్రీట్ చేయాల్సి ఉంటుంది. మరి లైన్ ఆఫ్ ట్రీట్మెంట్ ఏమిటి ఈ హిక్కకి, ఎక్కిళ్ళకి అనేది కూడా తెలుసుకుందాం.
దోషాలు ఎక్కువగా ఉండటం, అలాగే అన్నంపై ద్వేషం ఉండటం, ఇవి శరీరం కృషించిపోవడానికి మూలంగా కారణాల కింద ఉంటాయి. కాబట్టి ఇలా శరీరం కృషించిపోయినప్పుడు దానికి అనుబంధ లక్షణంగా ఈ హిక్క ఉన్నప్పుడు, అంటే ఈ ఎక్కిళ్ళు ఉన్నప్పుడు, ఇది చికిత్సకి కొంచెం ఇంపార్టెన్స్ ఇచ్చి చేయాల్సినటువంటి విషయం. తొలి దశలో హిక్కని నిర్లక్ష్యం చేశారనుకోండి, ఈ ఎక్కిళ్ళని సరైనటువంటి ట్రీట్మెంట్ తీసుకోలేదనుకోండి, అప్పుడు అది గంభీరమైనటువంటి హిక్కగా, తర్వాత మహాహిక్కగా మారుతుంది. ఇది కొన్నిసార్లు ప్రాణాంతకంగా కూడా దారితీసేటువంటి అవకాశం ఉంటుంది. అంటే హిక్క హంతి అసుహు జీవితం అంటుంది ఆయుర్వేదం. ఇలాంటి ఎక్కిళ్ళు ఉన్నప్పుడు ఏం చేయాలి? కొన్ని చక్కటి గృహ చికిత్సలు ఉన్నాయి. కరక్కాయ ముక్కని నోట్లో పెట్టుకొని చప్పరిస్తూ ఉండాలి. కరక్కాయని కొద్దిగా కొరికి ఆ రసాన్ని చప్పరిస్తూ ఉండాలి. దీంతో ఎక్కిళ్ళు తగ్గుతాయి. అలాగే ఎక్కిళ్ళని తగ్గించే మరొక చక్కటి గృహ చికిత్స, వాముని కొద్దిగా నోట్లో వేసుకొని నములుతూ రసాన్ని మింగుతూ ఉంటే కూడా ఈ ఎక్కిళ్ళు తగ్గుతాయి. ఒకవేళ ఇది బాగా ఇబ్బంది పెడుతూ ఉంటే త్రిఫలా మిశ్రణం, ప్రవాళ భస్మం, శృంగి భస్మం ఇలాంటి వాటి ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. అలాగే నెమలి ఈకల పొడి ఉంటుంది, మయూర పింఛ భస్మాన్ని. ఈ నెమలి ఈకల భస్మాన్ని కూడా దీన్ని తేనెతో కలిపి రోజు 2 సార్లు ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. దీంతో త్వరగా ఎక్కిళ్ళు తగ్గుతాయి. ఈ ఎక్కిళ్ళని తగ్గించడానికి మందులతో పనిలేని చికిత్సలు కూడా ఉన్నాయి. ఉదాహరణకు మనిషిని భయపెట్టామనుకోండి, తర్జనం అంటాం, అప్పుడు ఎక్కిళ్ళు తగ్గుతాయి. అలాగే ఆశ్చర్యానికి గురి చేసామనుకోండి, విస్మాపనం అంటాం ఆయుర్వేదంలో, అప్పుడు కూడా ఎక్కిళ్ళు తగ్గుతాయి. చిత్రమైన కథలు చెబుతూ మనసుని మళ్లించామనుకోండి, విస్మరణం, అప్పుడు కూడా తగ్గుతాయి. అలాగే దిగ్భ్రాంతికి గురి చేసేటువంటి విషయాలు చెప్పామనుకోండి, మనోవిఘాతం, అప్పుడు కూడా ఎక్కిళ్ళు తగ్గుతాయి. ఎందుకంటే ఆ వ్యాగస్ నర్వ్ అనేది రీడైరెక్ట్ అవుతుంది కాబట్టి. అయితే ఈ ఎక్కిళ్ళు ఉన్నప్పుడు మరి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఎలాంటి పథ్యాలు పాటించాలి, ముఖ్యంగా తినాల్సినవి ఏమిటి అనేది తెలుసుకోవాలి. వెల్లుల్లి, లేత ముల్లంగి, తలుకు కూర, అలాగే మేక నెయ్యి, మేక పాలు, తేనె వీటిని తీసుకుంటే మంచిది. నిద్రపోవటం అన్నిటికంటే చాలా ముఖ్యం ఎక్కిళ్ళు ఉన్నప్పుడు. ఇక ఎక్కిళ్ళు ఉన్నప్పుడు తినకూడనే ఉంటాయి, తీసుకోకూడనివి. ఉదాహరణకు చన్నీళ్ళు తీసుకోకూడదు, పుల్లటి పదార్థాలు తీసుకోకూడదు, నూనెతో వేడి చేసినటువంటి అన్నం అంటే ఫ్రైడ్ రైస్ ఇలాంటి వాటిని ఎంత మాత్రం తీసుకోకూడదు. చూసారా, ఇలాగా కాస, శ్వాస, హిక్క ఈ 3 ట్రయాడ్ అంటారు. అంటే ఒకదాని వల్ల ఒకటి, లేకపోతే ఇండివిజువల్గా ఇవి బాధిస్తూ ఉంటాయి. వీటికి ఆల్మోస్ట్ లైన్ ఆఫ్ ట్రీట్మెంట్ సేమ్గా ఉంటుంది కాబట్టి ఆయుర్వేదంలో ఒక దగ్గర వీటిని చర్చించారు. ఎంతోమంది వీటితో జీవితాంతం పోరాడుతూ ఉంటారు, మందులు మింగుతూ ఉంటారు, రకరకాల ఇన్హేలర్స్, పిల్లలైతే నెబులైజర్లు ఇవన్నీ వాడుతూ ఉంటారు. అయినా ఫలితం కనిపించక ఇక జీవితం అతలాకుతలం అయిపోతూ ఉంటుంది. ఇలాంటి సమస్యలు ప్రధానంగా ఎలర్జీ, అలాగే బలహీనత వీటి వల్ల వస్తూ ఉంటాయి. కాబట్టి ఈ కాన్సెప్ట్ అంటే ఈ లైన్ ఆఫ్ ట్రీట్మెంట్ ముఖ్యంగా బలహీనతను సరిదిద్దటం, ఎలర్జీని శాశ్వతంగా తగ్గించడం, ఇలా చేస్తే అప్పుడు ఈ ఆయాసమైనా అంటే ఆస్మా అయినా, లేకపోతే ఈ దగ్గు అంటే కాఫ్ అయినా, దాన్ని అనుబంధించి వచ్చేటువంటి ఎక్కిళ్ళు ఇలాంటివైనా కానీ పూర్తిగా తగ్గుతాయి. చూసారా, ఇలాగ నాకు వీలైనప్పుడల్లా ఈ వీడియోని అప్లోడ్ చేస్తూ ఉంటాను. ఎందుకంటే కన్సల్టేషన్ టైంలో ఏ డాక్టర్ అయినా 5 నిమిషాలు, మహా అయితే 10 నిమిషాలు కేటాయించగలుగుతాడు. కానీ ఒక సమస్య మీద మీకు పూర్తిగా అవగాహన ఉండాలంటే, ఆ వ్యాధి మీ కంట్రోల్లో ఉండాలంటే, ఆ వ్యాధిని మీకు మీరే అదుపులో పెట్టుకోవాలంటే, ఆ వ్యాధికి సంబంధించిన సమగ్రమైనటువంటి వివరాలు మీకు తెలియాలి. దానికి నేను ఎంచుకున్న విధానం ఈ వీడియోలోని సమాచారం నచ్చుతుందని మీకు అనిపిస్తే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ అన్న బటన్ పక్కన ఉండేటటువంటి బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. అప్పుడు కొత్త వీడియోని అప్లోడ్ చేసినప్పుడల్లా ఆ విషయం మీకు తెలుస్తుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. అలాగే ఇక్కడ మరొక విషయం, ఇప్పుడు మనం చెప్పుకున్నవన్నీ ప్రథమ చికిత్సలు, గృహ చికిత్సలు. ఒక్కొక్కసారి ఈ దగ్గు కానీ, ఆయాసం కానీ ఈ గృహ చికిత్సల స్థాయిని మించి ఉంటుంది. అలాంటప్పుడు మీ నాడిని చూడాలి, మీ తత్వాన్ని పరీక్ష చేయాలి. అలాగే ఇతర వ్యాధుల ప్రభావం ఏమైనా ఉందా అనేది చూడాలి. ఇన్వెస్టిగేషన్స్ ఇలాంటివన్నీ కూడా పరిశీలించాలి. అప్పుడు మీకు మాత్రమే ప్రత్యేకమైనటువంటి ఆయుర్వేద ఔషధాన్ని, అవసరమైతే పంచకర్మ చికిత్సల్ని ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. అప్పుడు జీవితాంతం వేధించేటటువంటి దగ్గు, ఆయాసాలు ఇలాంటివి పూర్తిగా వీటి మీద మీరు విజయం సాధించవచ్చు. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం.